섬에서는 바다 위로 해가 떠오른다. 사면이 바다로 둘러싸인 제주섬. 차가운 새벽 공기가 여명의 겨울바다를 가르며 지나간다. 불구슬에 수면을 물들이며 제 모습 서서히 드러내는 새 아침의 붉은 해. 아직도 어둠에 자욱한 바다를 향해 고기잡이에 나서는 어선이 그림처럼 곱다. 매일 아침 해는 떠오르건만 새해 첫날 아침 솟아오르는 해를 맞으려고 사람들은 새벽길을 나섰다. 성산 일출봉 꼭대기에 빼곡히 모여든 사람들, 그들의 시선은 모두 한결같다. 누군가의 선창에 따라 해를 기다리는 흥도 돋구어 본다. 길게 가로놓인 구름 사이로 둥긋하게 솟아오르는 아침 해. 수평선 위로 붉게 떠오르는 해를 향해 갈채를 보낸다. 해발 1950m의 한라산. 남한에서 가장 높다는 한라산은 움푹 패인 분화구가 산꼭대기를 이루어 그 높이가 실감되지 않는다. 한라정상 백록담이다. 암벽 틈새로 희끗희끗 눈 덮인 백록담은
손으로 다져놓은 듯 단단해 보인다. 산 아래로 펼쳐진 구름대도 마치 눈밭 같다. 발 아래 너른 평원에도 흰 눈은 쌓여 있다. 온통 눈밭을 이룬 겨울 한라산은 이렇게 순백의 세계만을 보여준다. 완만한 능선을 따라 구름이 쏠려 다닌다. 하늘빛 닮아 파랗게 되비치는 능선에는 잔잔한 고요만이 흐른다. 아무것도 없는 듯한 텅 빈 설산을 영상으로 담아내려 사진작가가 숨죽이며 셔터를 눌러본다. 아마 그에게는 텅 빈 이 순백의 세계가 가장 충만하게 차이는 최상의 모습으로 다가들 것이다. 전설에 따르면 한라 정상에는 흰 사슴들이 살았다 한다. 그래서 붙여진 이름이 백록담. 이제는 흰 사슴이 아닌 노루들이 산다. 순해 보이는 노루들은 겨울 한라의 전기를 받은 듯 새카만 눈동자가 초롱초롱하다. 노루들은 넝쿨 중기를 따라 붙어있는 이파리를 먹으며 산속의 겨울을 나게 된다. 눈 덮인 한라산은 적막감이 우선 다가든다. 이따금 폭설이라도 내리면은 관목숲을 새하얗게 덮어버려 어디가 평원이고 어디가 숲인지 가늠기 어려워진다. 파란빛 감도는 새하얀 설산이 곱다. 눈에 덮이다 드문드문 가지 드러낸 나무들이 마치 조각 작품 같다. 아무도 허물어뜨릴 수 없을 것 같은 견고한 아름다움을 지닌 한라산. 고요만이 자리한 듯한 겨울 한라. 그러나 바람 부는 날이면 거친 눈보라가 온 산을 휩싸고 돈다. 눈 덮인 가파른 능선을 몸으로 타내리는 사람들이 있다. 새하얀 눈밭을 울긋불긋한 차림새로 수놓은 사람들. 93 여성 에베레스트 원정 대원들의 한라산 전지 훈련 모습이다. 순식간에 타내린 능선을 도로 올라가는 길은 참으로 벅차다. 한 발 한 발 힘겹게 디디며 오르는 걸음이 안쓰럽다. 푹푹 파묻히는 눈 속을 무릎팍으로 의지해가며 또 한 발 내디뎌 본다. 피켈도 이것저것 조심스레 꽂아본다. 겨우 한 발짝 떼며 조금 더 올라간다. 평지에서도 한 걸음 떼어놓기 힘들 것 같은 겨울산을 힘겹게 타오르는 사람들. 황금빛으로 물드는 석양이 평화롭게만 보이는 겨울 한라산은 이렇게 거칠고 험한 훈련의 공간으로 탈바꿈하기도 한다. 세찬 눈보라 속에서 타는 듯 붉은 빛으로 피어나는 동백꽃. 이 붉은 동백꽃은 제주의 겨울을 한층 더 멋스럽게 해준다. 겨울 바람이라도 피하려는 듯 눈보라 속에 나직하게 엎드린 초가지붕. 눈보라를 맞으며 더욱 노랗게 익어가는 하귤이 정겹다. 눈발 흩날리는 밭에서는 양배추 수확이 한창이다. 겨울철 밭농사로서는 꽤 쏠쏠한 수익을 가져다주는 양배추 농사. 담담한 표정으로 일 속에 파묻힌 안악들의 손길이 바쁘기만 하다. 둥실둥실한 양배추들을 하나하나 망자루에 담아내면은 이 자루들은 배에 실려 서울로 부산으로 길을 떠나게 된다.
겨울철에도 물질에 바쁜 잠수들이 일할 채비를 갖추어 배를 타고 있다. 제주섬에 딸린 또 다른 섬 가파도에 사는 잠수들이다. 잠수들을 다 태운 배는 이윽고 통통거리며 포구를 빠져나간다. 방파제 끝에 서 있는 작은 등대가 인상적이다. 우리나라 최남단에 자리한 마라도와 본섬 제주와의 사이에 놓인 가파도 해역은 해산물이 풍부하기로 이름난 곳이다. 그래서 이곳 안악들은 누구나 물질을 할 줄 안다. 누군가의 입에서 낯익은 가락이 나오기 시작한다. 이어 사나, 이어 사나. 뱃전 위로 낭자하게 퍼져나가는 웃음소리. 그의 실내 노젓는 가락이 흥겹게 바다 위를 맴돈다. 잠수들을 실어 온 배는 드디어 바다 한가운데에 멈춰섰다. 오늘은 이곳에서 작업할 모양이다. 검정 고무 차림의 잠수들은 주섬주섬 도구들을 챙겨 들고 바다로 뛰어든다. 태왕만 부표처럼 띄워둔 채 두 발을 하늘 향해 솟구치며 자맥질에 들어간 바다. 마치 무태서 움직이듯 자유롭게 손발 놀리며 잠수에 들어간다. 바다 속에는 또 다른 밭이 있어 이렇게 수초들이 우거져 자란다. 그 속에서 자라나는 해물들이 바로 잠수들의 몫이다. 침침한 바다 속에서 이리저리 수초들을 헤치며 더듬어가는 손길이 바쁘다. 바닷속도 이제는 예전 같지 않다. 잠깐 사이 망사리를 수북이 채워주던 소라며 전복, 성게 따위가 이제는 많이 귀해졌다. 숨이 짧다. 아무것도 잡지 못한 채 물 밖으로 나왔다. 태왁을 붙들고 잠시 숨을 고르어 본다. 다시 잠수에 들어간 바다. 이번에는 동료 잠수들과 함께 캐낼 것을 찾아본다. 한때의 자리돔이 몰려다니다 흩어진다. 바다밭을 이곳저곳 헤집던 손이 드디어 문어 한 마리와 소라 하나를 잡았다. 얼른 물 위로 솟구쳐 올라온다. 살아 꿈틀거리는 문어를 보며 잠시 고단함을 잊어본다.
물질을 마치고 나온 잠수들이 모여든 불턱. 집에서 가져온 나무 메토막식을 모아 불을 지피고선 시린 몸을 녹인다. 고된 물질 끝에 맞이한 달콤한 휴식이다. 그래서인지 불턱 주변에는 언제나 훈훈한 정이 넘쳐난다. 고단한 몸을 쉬며 열기도 쏘이고 정담도 나누어 본다. 잡아올린 해산물이 어느 정도 되는가 가늠해 보는 것도 모두 이 불턱에서 이루어진다. 제주섬의 서북쪽에 자리한 추자섬. 행정지명으로는 북제주군 추자면이다. 어장이 좋기로 소문난 곳이다. 추자면은 모두 42개의 군도로 이루어져 있다. 곳곳에 흩어진 38개의 무인도들은 천혜의 조건을 갖춘 낚시터로 소문나 있다. 어선들이 정박해 있는 포구. 이 많은 어선들은 올해도 변함없이 만선을 꿈꾸며 출어를 기다리고 있다. 나부끼는 깃발들이 마치 축제 날인 듯 공연히 가슴 설레게 한다. 해마다 신년초가 되면은 행해지는 추자도 풍어제. 온 마을 사람들이 한데 모여 마을 뒷산에 오르는 일로 풍어제는 시작된다. 이곳에 오르면 너른 바다가 한눈에 들어온다. 마을을 대표하는 이가 고기 부르기를 시작한다. 저기 동해바다 여왕님, 자 서해바다 여왕님, 자 북해바다 여왕님, 남해바다 여왕님, 응? 다 우리 불러서 저구, 삼치, 항해, 부시리, 또 뭐냐? 도우미. 요새는 도우미 안 낚으더랄게. 아, 멸치. 어? 멸치. 안난 멜 잡을게 멜치만 나와. 그렇지. 기다 간다. 멜치는 쬐깐만 나고 가격은 많이 돼. 기다 간다. 그렇게 해가지고 고기를 많이 불러 모으고 싶다. 그래서 이 바다에서 만선할 수 있게 해달라는 염원은 몹시도 간절하다. 고기 부르기가 끝나면 최영 사당에 참배를 올린다. 고려말 제주 목호의 난을 토벌하러 백길에 나섰던 최영 장군 일행이 바람을 피해 추자섬에 잠시 머물렀다. 그때 그물을 이용해 고기 잡는 법을 가르쳐 주었다. 그래서 해마다 제를 올려 고마움에 답하고 있다. 풍어제 이틀째가 되는 날, 바다에서 목숨 잃은 선대의 어부들을 위한 제를 올릴 차례다. 크고 작은 자갈이 곱게 깔린 갯가에다 제상을 내놓아 제를 올린다. 죽은 후 제 날짜 찾아 제사밥을 못 먹는 귀신이 제일 무섭다 하여 올리는 제례다. 이를 거론제라 부른다. 백지나 지풀에 맷밥과 차려놓은 재물을 조금씩 뜯어놓아 집밥을 싼 후 바다로 던져보내면 거론제는 마무리된다. 신들을 위한 제가 모두 끝나면 이제는 마을 사람들끼리 신명을 풀어 제낀다. 흥겨운 사물장단이 포구의 하늘을 맴돈다. 잠시 동안이라도 시름을 달래보려는 듯 한데에 어울려 걸찍한 한마당을 펼쳐낸다. 밝은 새해를 기원하는 신명나는 한마당. 추자섬의 겨울밤이 이슥하게 깊어가고 있다. 추운 겨울을 따뜻한 곳에서 쉬어가려는 길손 겨울 철새들. 원앙이, 청둥오리, 백로, 저새 등이 따뜻한 남국의 햇살을 찾아든 손님들이다. 물가에 무리지어 살며 겨울나기를 하는 철새들. 한가로운 평화가 수면에 떠돈다. 물가에서 여유롭게 쉬며 때로 몰려 비상하는 철새들의 날개짓에 겨울이 실려 날아오른다.
송당 마을. 이른 새벽 미명의 어둠 속에서 마을을 빠져나오는 트럭이 한 대. 그 뒤로 검정 두루마기 차림의 나이 지긋한 이들이 뒤따른다. 마을제를 올리려 떠나는 사람들이다. 마을제를 올리기 위해서 제관으로 뽑힌 이들은 사나흘 전부터 몸을 정리하며 준비해 왔다. 한 해가 시작되는 정월, 제주섬의 마을마다에는 화평과 안녕을 기원하는 제례가 올려진다. 유교식으로 올려지는 제례인 마을 포제. 포제단에 제상이 차려지고 제관들은 정한 마음으로 제례에 참석한다. 제례를 지켜보는 이들의 표정도 진지하기만 하다. 한 해 동안 마을에 화평이 깃들고 일마다 성사되기를 기원하는 제문을 읽어내려는 제관의 음성이 잔잔하게 떨린다. 이금자석 보유지령 애금준석. 제주섬의 안악들도 새해를 맞아 정성을 올린다. 그 정성은 한 해살이의 평안을 기원해보는 당굿을 통해 바쳐진다. 송당마을 안악들은 각기 집에서 마련한 제물을 등짐으로 지고서 바쁜 걸음을 재촉하여 본향당으로 향한다. 어느새 당을 가득 메운 안악들. 굿이 시작되기도 전부터 제단을 향해 비념을 올려본다. 이곳 송당 본향당에는 당의 메인 신방이 있어 매해 굿을 집전하게 된다. 제단 위에서 사르는 향내음이 본향당에 번져나갈 즈음이면 신방의 요령소리가 빨라지기 시작한다. 비념을 올리는 이들은 한순간을 놓칠세라 한없이 굿 속으로 빠져들어간다. 정성이 지극하다. 조선의 정성이 기특하다. 시군문 열려가라. 여기에 나림. 이윽고 한 해의 기륭과 화복의 갈림이 신방의 구슬로 전해지고 안악들은 절을 올린다. 부디 나쁜 액을 막아주십사 하는 바람이다. 간절하게 절을 올리는 안악들. 그 어깨에 실린 삶의 고단함을 이 구청에서나마 풀어볼 수 있을까. 액마기의 끝. 제단에 올려졌던 백지들을 사르고 비념을 마친다. 거센 바람 부는 겨울바다. 차가운 날씨에도 불구하고 수심 깊은 갯가 어느 곳이든 낚시꾼들이 자리 잡고 앉는다. 서귀포시 대포동 해안은 육각형 바위 기둥들이 멋진 풍경을 연출해내는 곳이다. 그렇지만 풍경을 감상하기보다는 낚시를 즐기는 이들이 많이 찾아든다. 눈이 시리게 푸른 물결 틈새로 던져진 낚싯바늘에 동동 매달려오는 싱싱한 생선들. 잠깐만 있으세요. 낚시는 제주섬 전역의 해안에서 이루어지며 돌돔, 참돔, 감성돔, 흑돔, 농어 등 풍부한 어족이 낚시꾼들을 이끌고 있다. 섬의 관문 제주항. 크고 작은 고깃배들과 부산 목포를 연결하는 여객선이 분주히 드나드는 곳이다.
부지런한 사람들이 바쁘게 새벽을 열어 나가는 곳 어판장이다. 제주항과 이웃해 있는 이곳에서는 잡아온 고기들을 고르고 내다 팔고 저장하는 일들이 이루어진다. 조금이라도 싱싱한 생선을 고르려는 어물상 주인의 손길이 무척 조심스럽다. 간혹 이곳에 직접 고기를 사러 온 부지런한 주부들도 있어 즉석에서 거래가 이루어지기도 한다. 금세 고기를 다 팔아치운 듯 계산을 맞춰보는 할머니의 돈 세는 손길이 느긋하면서도 기쁘다. 어선 한 척이 옷에 깃발을 매단 채 새로운 탄생을 알리는 진수식을 올리고 있다. 부디 덕 많고 복 좋은 선왕을 모시게 하여 이 배로 하여금 만선을 하게 해달라는 기원을 올리는 것이다. 진수식을 마치면은 아마 이 배도 금방 길 떠날 채비를 하게 되리라. 이제 막 항구를 빠져나가는 저 조그만 어선처럼 그리하여 거칠고 험한 제주 바다에 길내며 힘껏 삶을 헤쳐나갈 것이다. 제주의 봄은 겨울 속에서 피어나기 시작한다. 쌓인 눈이 미쳐 녹기 전 눈 알갱이 사이로 복수초가 피어난다. 새봄 열려오는 한라산 능선에는 어느새 잔설만이 희끗희끗하다. 막바지 겨울바람을 시샘하듯 이제 목련꽃 봉우리를 벙그러지게 하는 훈풍이 불어오리라. 갯가에도 봄은 찾아들기 시작했다. 언기웃 가신 듯 바다에선 갈매기 떼들이 시원스레 날아오른다. 해초들도 갯가 돌 틈에서 푸릇푸릇 우물 튀어냈다. 성급한 안악들은 한 손 두 손 해초를 캐낸다. 날아오르는 갈매기 떼 사이로 어선 한 척 유유히 봄맞이에 나선다. 갯가 사람들의 봄맞이는 칠머리 당굿에서부터 시작된다. 이 굿은 바다로 나가 일하는 사람들이 치성을 올리는 굿이다. 구청에는 치성 올리는 이들 이름이 내걸리고 신방은 그 이름들을 하나하나 읽어내리며 굿의 시작을 알린다. 제주시 건입동 칠머리당에서 치러지는 이 굿은 바다 생활을 하는 사람들에게 가장 큰 믿음을 주는 영등신을 위하는 굿이다. 영등신은 음력 2월 초하루부터 약 보름 동안 섬을 한 바퀴 돌며 섬 사람들의 바다 생활을 점지해준다. 정성껏 비념 올리는 이들에게 신방은 푸닥거리로 액을 풀어준다. 직접 백지를 사르며 염원을 한껏 키워보기도 한다. 굿은 신방 혼자만 하는 것이 아니다. 신방이 신들을 불러들여 굿하는 연유를 고하고 나면 구청에 모인 이들이 다 함께 신이 들어오는 길을 다듬어 놓는다. 이 길치기의 장면은 참으로 진지하게 행해진다. 바위 치는 신용도 하고 이리저리 얽힌 수십 개의 대가지를 풀어 여왕신이 들고 나기에 편안하게 만들어 놓기도 한다. 그래야 사해 용왕은 물론 해산물의 씨앗을 뿌리러 오는 영등신도 흡족한 마음으로 왔다 간다는 믿음에서다. 굿의 막바지에 이르면은 영감놀이를 한다. 초립에 얼굴 가린 7 도깨비 영감신들은 술과 고기를 대접받고 사람들과 신명나는 놀이판을 벌인다.
실머리 당굿은 바다에서 끝이 난다. 진설했던 재물들을 집배에 골고루 싣고 바다로 나간다. 그리고는 집배를 바다로 띄워보낸다. 찰랑대는 물결 위에서 조그마한 집배는 흔들거리며 길을 떠난다. 집배 대여섯, 흔들거리는 물결 위로 노을빛이 찾아든다. 한라산록에 초록물이 오르기 시작했다. 억센 줄기에서 보드라운 새순 올려낸 찔레가 곱다. 담쟁이도 애기 손바닥처럼 고운 새순을 튀어냈다. 제비꽃도 미풍에 살랑거린다. 봄이 찾아든 제주섬 사냐에는 야생 화초들이 새봄을 놓칠세라 이렇게 앞다투어 피어난다. 한라산에 깃드는 봄의 절정은 역시 철쭉꽃이다. 고산지대 병원에 물이 지어 피어나는 철쭉꽃. 극심한 기후 변화를 견디어낸 듯 거칠고 단단해 보이는 흔적이 가지가지에 매듭져 있다. 그래서인가 진분홍 꽃잎이 더욱 선명하다. 잠시 발걸음 멈춰 꽃내음 맡아본다. 꽃무리 사이로 경쾌한 산행을 즐기는 이들의 발걸음이 한결 가뿐하다. 화사한 꽃무더기 사이로 구상나무 숲이 푸르다. 새순 돋아난 구상나무. 이 연초록의 잎새도 햇볕과 바람과 산 공기를 쏘이며 초록이 점점 짙어질 것이다. 제수명 다한 고사목도 이채롭다. 봄을 맞은 산에서는 늘 새 생명이 움터나기도 하지만은 이렇게 한 사리를 마감한 채 서 있는 나무들도 많다. 봄이 찾아든 산마루에서는 노루들도 여유롭다. 사람들이 가까이 있어도 피하려 들지 않는다. 눈 덮인 산에서 넝쿨 이파리 뜯으며 조용히 지내던 노루들의 저 힘찬 움직임. 그 속에 역동적인 봄 기운이 서려 있는 듯하다. 산록에 깃든 봄볕은 목초지에 자라나는 풀들을 기름지게 가꾸어 놓는다. 겨우새에 갇혀있던 양떼들이 한가롭게 풀을 뜨는다. 봄볕을 즐기는 듯한 어미말과 망아지가 정겨워 보인다. 중간산 일대에 자리한 이 목초지들은 방목지로서는 으뜸으로 꼽힌다. 방목이란 봄이 되어 날씨가 따뜻해지면 마소들을 들에 내놓아 기름을 말한다. 마소들은 오름을 오르내리며 풀을 뜯기도 하고 너른 초지에서 마음껏 쉬기도 한다. 초록의 잎새가 고운 차나무 재배지, 배수가 잘 되는 제주섬의 토질과 기후가 차 재배에는 최적이라 한다. 척박한 제주 땅에서 이렇게 윤기 나는 차 이파리들이 자라나고 있다.
제주의 차 재배지에서는 1급의 덕금차를 생산해내서 국내에 시판하고 있다. 봄볕 속에 반짝반짝 빛을 내는 이 차 이파리 사이로 그윽한 다양이 배어나는 듯하다. 한적한 들판을 무언가 찾아 헤매는 듯 느릿느릿 걸음 떼놓는 할머니들. 고사리를 꺾으려고 들길을 나섰다. 봄날 안개비와 습기진 날들은 들판의 고사리들을 흠뻑 자라나게 한다. 그러면 사람들은 고사리 꺾을 차림으로 이렇게 길을 나선다. 솜털 가득한 채 드문드문 고개 내민 고사리들. 무미한 듯 별 맛이 없는 산처나물 고사리는 조상을 기리는 제사상에 반드시 오르는 더없이 귀한 나물로 인식되고 있다. 고사리는 한 군데 몰려 자라지 않기 때문에 이렇게 한 보따리 꺾어내기가 만만치 않다. 고사리 꺾는 일이 힘겨웠던 듯 물 한 모금 마시며 한숨 돌려본다. 반도의 끝 척박한 땅 제주섬. 한라산을 중심으로 사방에 흩어진 약 360여 개의 기생 화산들이 자리한 땅. 이 기생 화산들은 오름이라는 정겨운 이름으로 불리며 제주 사람들과 삶을 같이 해왔다. 군데군데 절경을 자랑하는 갯가의 기암들. 수심 깊은 바다 또한 제주 사람들의 고난의 대상들이었다. 제주 섬에서는 언제부터 사람들이 살았을까? 가장 오래된 유물이 발견된 빌레못굴. 이곳에서 발견된 타제석기나 골각기 등으로 미루어 제주섬의 역사는 석기시대로까지 거슬러 올라간다. 제주섬 여러 지역에서 발견된 고인돌은 옛 선인들의 무덤이다. 제주 시내 중심에 자리한 삼성혈. 제주 사람들에게 가장 가까이 다가드는 개벽 신화의 현장이다. 이곳 삼성혈에서 솟아난 고씨, 양씨, 부시성을 가진 세 신인이 오늘날 제주 사람들의 시조로 모셔지고 있다. 그래서 이 세 신인의 후예들은 삼성신을 기리는 제를 해마다 올리고 있다. 고량부 세 신인이 성산읍 온평리 바닷가에 떠내려온 병랑국의 세 공주를 맞아들인 연원포. 그것과 이웃에 혼례를 올렸다는 조그마한 연못 혼인지가 있다. 혼례를 올린 세 신인은 제주시 땅으로 들어와 각기 활을 쏘아서 살아갈 땅을 정한다. 그 이야기가 삼사석에 깃들어 있다. 이 삼사석은 그때 쏜 화살이 박혔던 자국이 남아있는 돌이다. 고려말 때의 역사 현장 항파두리 토성이다. 당시 몽고에 대항하던 김통정 장군이 삼별초군을 이끌고 애월읍 고성마을에 들어와 쌓은 성이 바로 항파두리 토성이다. 현재 그 일부를 복원해서 일반에게 공개하고 있고 또한 항몽 순이비를 세워 그 자주정신을 기리고 있다. 조선시대인 서기 1448년에 세워진 관덕정.
병사의 훈련과 무예 수련장으로 사용하기 위해서 창건했다. 500여 년이 넘게 한자리에 서서 제주섬을 지켜봐 왔다. 중앙에서 파견한 목사가 성을 다스리던 조선시대 제주 목사로 부임했던 이들이 자신의 이름 석자 새겨두고 떠나곤 해 그 비석들이 남아있는 곳이다. 유배원 선비들이 임금을 그리며 북향 사배를 올렸던 곳이다. 정자 기둥 사이로 퍼져나갔을 옛 선비들의 탄식이 들리는 듯하다. 유배왔던 선비들은 제주에서 살며 옛 제주 문화의 초석을 다져주기도 했다. 제주 사람들에게 정신적 스승이라 불릴 만큼 가르침이 깊었던 다섯 선비를 기리는 오연단이다. 추사 선생이 9년간 유배했던 적거지. 선생은 더욱 학문의 정진, 그 유명한 세안도도 이 땅에서 완성시켰다. 김인년 독립만세 운동에 참가했던 서울 유학생이 고향으로 내려와 만세 운동을 주도했던 곳이다. 일제 때 흔적이 고스란히 남아 전하는 대정읍 모슬포. 너른 평지가 탐났던 일본 군인들은 군사비행 훈련장을 만들고 이곳에서 훈련시켰다. 굴처럼 땅을 파 만든 화약 저장고다. 뒤편에 있는 5개의 기둥은 습기 방지를 위한 환기 시설물이다. 이것은 훈련용 비행기를 보관하던 경납고들이다. 식민지 서름을 그대로 보여준다. 송악산 기슭 해안 동굴들도 모두 그때의 흔적들이다. 이 동굴들은 대피를 위해서 파놓은 굴들이다. 이 묘지에는 억울한 죽음들이 묻혀 있다. 해방 이후에 이념대림은 수많은 양민들의 무고한 목숨을 앗아갔다. 한날 한시에 끌려가 죽음을 맞은 이들이 한데에 묻혀 있는 곳이다. 4.3 당시 쑥밭이 된 북촌 마을에는 이렇게 성토만이 남아 있다. 비극의 6.25 전쟁. 싸움에 밀린 우리 군이 제주에까지 오게 되고 일제시대부터 군사요충지였던 대정읍 일대에 육군 제1훈련소가 자리 잡게 됐다. 그때 세워진 강병대 교회다. 힘겨운 역사를 거치며 살아온 제주 사람들에게 이제 이 땅은 더 이상 순환의 땅이 아니다. 봄볕 속에 화사하게 피어난 벚꽃송이들. 척박하던 사냐는 꽃을 피워내는 아름다운 땅이 됐다. 화사한 꽃길을 유유히 달리는 차량들. 달리는 차에서 내려 꽃 구경도 하고 사진도 찍어본다. 따스한 봄 기운에 겨운 듯 활짝 터뜨린 벚꽃송이들. 그 화려한 만개가 절정을 이루는 3월 말이면 벚꽃 잔치가 열린다. 가족끼리 꽃 구경 나와 고사리 손 내밀고 솜사탕을 사 먹는 아이들. 끼리끼리 연못판 앞에서 달디단 엿을 한 입씩 넣는 아이들. 고소한 냄새 풍기며 익어가는 갖가지 먹거리들이 밤 외출을 흥겹게 해준다. 농악대들의 신명나는 사물가락이 덩실덩실 어깨춤을 추게 한다. 활짝 피어난 벚꽃가지 사이로 봄밤이 깊어간다. 봄볕 따사롭게 내리쬐는 오일장터.
제주 섬에는 모두 17군데에서 오일장이 선다. 오일장이 서는 곳이면 어디든 한켠에 꼭 마련되는 할망장터. 틈틈이 길러낸 파, 배추, 무 등 자잘한 채소들을 조금씩 가져나와 전을 버리고 앉은 할머니들. 조그마한 곡물 자루들을 펴놓은 할머니들 표정이 봄볕 마냥 다사롭다. 초록과 노랑이 온 대지를 번져 나가며 물들여 놓은 듯 현란한 제주의 봄 벌판. 이렇게 유채꽃이 흐드러지게 피어난 모습을 보노라면 지난 겨울에 그 세찬 바람과 황량함이 꿈결인 듯하다. 이 고운 빛깔들은 어디에 숨어 있다 이렇게 지천으로 뿜어 나오는 것일까? 유채꽃 속에서 얼굴 내밀고 사진 찍기에 바쁘다. 그들은 어느새 유채꽃을 닮아 있다. 유채의 그 선명한 노랑이 되비치는 듯 유채꽃 사이에 서면은 누구나 생동감이 있는 표정이 된다. 유채꽃이 절정에 이를 때면 열리는 유채꽃 큰 잔치. 매해 장소를 바꾸어 열리기 때문에 한바탕의 마을 잔치도 겸한 듯 흥겨운 한마당이 펼쳐진다. 700리 바다 건너 서귀포를 아시나요? 새하얀 찔레꽃이 줄기 가득 피어났다. 부지런한 꿀벌이 벌써 꿀따기를 시작했다. 꿀벌들이 바쁘게 날아다니는 봄들녘. 봄이 되면은 바빠지는 일손 중에 으뜸인 양봉 농가 사람들이다. 이들은 꽃무리들을 따라서 벌통을 이동하며 양봉을 한다. 벌들을 쫓아내려 김을 쏘이며 꿀이 모아진 판자들을 하나하나 끄집어내며 꿀을 딴다. 제주 벌꿀은 예로부터 품질이 좋기로 유명하다. 찔레꽃, 유채꽃, 아카시아, 감귤꽃 등 밀원이 풍부하여 육지부의 양봉업자들도 제주의 봄을 찾아들곤 한다. 하늘이 내린 이슬이라는 꿀, 보다 좋은 꿀을 만들어 내려는 정성이 대단하다. 해 길어진 봄날이 짧기만 하다. 바닷물결이 거칠게 일렁인다. 여름이 시작됨을 알리는 기후변화다. 해마다 여름 한철, 제주섬은 대여섯 차례의 태풍을 만나게 된다. 그중에는 세력이 약해서 지나는 줄 모르게 지나치기도 하나 어떤 태풍은 하루 이틀쯤 거세게 몰아닥쳐 재해를 입히기도 한다. 깊은 바다에 그물이 잠겨들어 있다.
큰 어선에 작은 종선 두 척이 딸려 그물 걷는 작업을 하고 있다. 자리돔 잡이 배다. 힘주어 걷어올리는 그물자락. 배전에 몰려 서 있는 어부들의 어깨에 힘이 들어간다. 이윽고 물살 헤치며 올라오는 그물 가득 자리돔들이 잡혀온다. 거무스레한 갈색의 작은 몸통들이 물빛 번쩍이며 퍼덕거린다. 여름맞이 미각으로 으뜸인 자리돔, 흔히 자리, 자돔이라 불리는 이 생선은 제주 근해에서만 잡히는 특산물이다. 늦봄부터 8, 9월까지 잡힌다. 나무 등걸에서 매미 소리가 묻어난다. 따가운 햇살 받으며 푸른 호박잎이 더 푸르러지고 여름꽃 해바라기가 활짝 피어났다. 삼방산이 마주 보이는 화순 앞바다에서 보트놀이를 즐기는 젊음이 눈부시다. 보트에서 물속으로 곤두박질 치며 물보라에 파묻힌들 어떠랴. 강렬한 태양과 젊음이 그곳에 있는데 검푸른 물살과 소금기 섞인 바람이 여름을 더욱 싱그럽게 해준다. 성산읍 신양리 해수욕장. 보드 세일링을 즐기기에 국내 최적지로 알려져 있다. 커다란 돛기둥을 자유자재로 움직이며 수면 위를 타고 넘듯 즐기는 모습이 해양 스포츠의 꽃이라 할 만하다. 서귀포시 정방폭포와 이웃한 작은 폭포수 소정방. 물맞이하는 사람들이 바위 위에 앉아 온몸으로 물을 맞고 있다. 어깨와 발, 무릎. 이렇게 물맞이를 하면은 1년 내내 신경통이 사라진다는 습속이 전해져와 물 맞는 모습은 작은 폭포수가 있는 곳이면은 어디에서든 쉽게 만날 수 있다. 오랜 옛날부터 선인들의 피서지로 널리 알려진 월대. 보름달이 뜰 무렵이면은 밤 풍경이 빼어나 월대라는 이름으로 불린다. 주변에 우거진 아름드린 노성이 멋스러운 곳이다. 또한 이곳에는 맑고 깨끗한 냇가가 있어 아이들 물놀이를 즐겁게 해준다. 옛 피서지로는 한림읍 명월대도 있다. 물 그림자로 비쳐드는 커다란 팽나무들이 시원스럽다. 팽나무 군락지로도 이름난 이곳은 반월형 석교와 둥근 반석을 쉼터로 만들어 놓아 더욱 운치 있다. 제주시 정실마을에 있는 방선문은 옛 제주 목사들이 들놀이를 다녔던 곳이다. 계곡에는 우람한 바위들이 골을 이루고 그 사이를 맑은 물이 흘러내린다. 커다란 바위들마다 이곳을 다녀갔던 옛 선비들이 이름 새겨놓은 마애명이 지금도 남아있다. 제주섬의 주봉 한라산은 해안에서부터 산의 정상에 이르기까지 그 높이마다 갖가지 식물들이 군락을 이루며 자생하고 있다. 그래서 식물의 보고라 불리는 제주섬. 20여 미터 높이 폭포수를 자랑하는 청지연 폭포 주변에는 천연기념물 제163호로 지정된 단팔수가 자생한다. 산책로와 꽃길 등 주변 풍경이 좋아 이름난 관광지인 이곳에서 단팔수가 한층 그 멋을 더해준다. 천재연은 폭포수가 3군데나 있어 3단 폭포라고도 불린다. 온화한 기후와 물맑은 계곡이 만나며 천연 난대림 지역으로 자리 잡았다. 폭포수의 시원한 물줄기와 함께 온갖 나무들이 내뿜는 공기가 상쾌하다. 구좌우 평대리 비자림,
단일 수정 군락지로는 최대 규모를 자랑하는 곳이다. 수령 3,400년이 넘는 비자나무가 2,500여 그루 자생하고 있다. 우거진 비자나무 숲에서 맛볼 수 있는 청정한 공기가 싱그럽다. 또한 사철 비자 열매 달린 그 모습을 관찰할 수 있다. 울창한 수림 사이 나무 등골에서 자라나는 풍란, 공짝에 난 비자란 등도 볼 수가 있다. 짙푸른 바다를 배경으로 검은 갯바위 틈을 힘겹게 비집고 자라나는 선인장들. 제주의 돌담 곁에서 자라나는 모습이 또 다른 멋으로 다가든다. 할리무베 갯가 원령마을에서 자생하는 선인장은 멕시코 원산이라 알려지고 있다. 구자읍 하도마을 굴동포구와 마주한 토끼섬. 지형이 토끼를 닮았다 하여 토끼섬으로 불리기도 하고 문주란이 자라고 있다 하여 난도라 불리기도 한다. 아프리카 남단에서 씨앗이 날려와 자생하게 됐다는 문주란은 7월부터 9월까지 새하얀 꽃들이 피어나 가장 아름다운 풍경을 연출해낸다. 싱그러운 초록이 넘쳐나는 숲. 하늘 가득 메운 숲 터널. 한여름 무더위도 이곳에 서면 씻은 듯 사라지고 만다. 이 계곡에 앉으면 모든 근심이 없어진다 하여 이름 붙여진 무수천. 크고 작은 바위 틈새로 흘러내리는 물가에 앉은 사람들 표정 또한 물처럼 맑다. 계곡에서 자라나는 후박나무, 동백나무, 구슬잣 밤나무, 서모갈피 등 귀한 나무들도 눈길 끌만하다. 제주에서 손꼽는 계곡 중에 하나인 안덕계곡. 안덕면 화순마을 동쪽 일주도로에서 금방 닿을 수 있다. 이 계곡은 주변에 군산, 탄산 등이 생겨날 때 천지가 갈라지는 듯한 굉음이 7일간이나 계속된 후 생겼다는 전설이 담겨져 있다. 수직으로 뻗어내린 계곡에는 참식나무, 후박나무, 조롱나무, 가시나무 등의 난대 수종이 자라나는 서식지로도 유명하다. 서귀포시 상여동에 자리한 이 계곡은 얼음처럼 차고 깨끗한 물이 가장 큰 자랑거리다. 계곡의 상류에는 약 5m 정도의 물줄기가 떨어지고 있어 한여름 피서지로도 각광을 받는 곳이다. 푸른빛 감도는 이 깨끗한 물은 수량도 풍부해 서귀포시의 중요한 수원지가 되고 있다. 제주섬은 남쪽이 높고 북쪽이 낮은 지형을 이룬다. 남쪽 바닷가는 약간 들리운 듯 군데군데 절벽과 기암들이 떠받쳐 있고 북쪽 바닷가는 밋밋한 경사를 이루고 있다. 오래전부터 서귀포 70리라 하여 빼어난 절경을 칭찬받았던 아름다운 땅 서귀포. 무태서 바라보는 바다에는 섬들이 떠 있어 그 아름다움을 더해준다. 서귀포시 동쪽 지귀도에서부터 섭섬, 문섬, 새섬, 범섬 등에 이르는 그 아름다운 거리가 푸른 물결에 맴돌며 감아든다. 눈 감아도 보일 듯한 아름다운 남쪽 바다. 그곳이 바로 서귀포 바다다. 내를 흘러내린 맑은 물이 산산이 부서지며 떨어지는 폭포수.
수십 길 절벽에서 수직으로 낙하하는 아득함이 바다와 만나며 잠시 진정된다. 이 새파란 물결에 늘 치이며 재형상 빚어놓은 기암 절벽들. 이 절묘한 형상들을 빚어냈을 수백 년, 수천 년 세월이 수시로 넘나든다. 망망한 바닷속, 그 신비한 세계. 호기심 가득 찬 시선으로 바라보노라면은 그곳에는 우리 인간으로서는 감히 범접지 못할 경외감이 다가온다. 바닷속에서는 이렇게 또 다른 세계가 펼쳐진다. 암초에 뿌리 내려 고운 새 키워내는 붉은 산호초들. 자유롭게 몰려다니며 살아 숨쉬는 작은 물고기떼의 회유. 수초들의 노을거리는 생명력. 온몸을 열어 호흡하는 말미잘이 신기하다. 바다 밑바닥에는 성게가 꿈틀거리며 움직인다. 수초 위에 사뿐히 올라앉은 새우가 투명한 몸체를 한껏 드러냈다. 대정읍에서 안덕면을 잇는 곳에는 또 하나의 아름다운 바다가 펼쳐진다. 섬 사람들 중에 용맹한 장수가 나오는 걸 막으려 혀를 잘라냈다는 용머리의 멋스러운 절벽이 한눈에 들어온다. 지세가 좋은 탓에 늘 시대의 아픔에 함께했던 송악산. 그 기슭에서도 무상한 세월이 빚어낸 아름다움은 감지된다. 우리나라 최남단 마라도 조그마한 땅덩이임에도 참으로 당당하다. 땅끝에서 바라보는 제주섬 모습이 가슴 뭉클해진다. 중문 관광단지가 자리한 중문. 앞바다 흰 모래밭과 거무스레한 절벽이 절경을 이루는 곳이다. 아직도 이곳 바다에는 사람들을 겁내지 않는 돌고래들이 떼지어 몰려다니곤 한다. 대포동 바닷가의 바위들은 마치 손으로 다듬어 놓은 듯하다. 물 깊으면 산도 깊다고 했던가. 크고 작은 섬들을 내려다보며 갯가에 자리한 산방산, 산정을 흐르는 안개 속으로 그 모습이 우뚝하다. 화산 폭발로 생겨난 섬 제주에는 땅속에도 그 흔적이 남아있다. 만장굴은 총 연장 13km, 폭 5m나 되는 거대한 용암 동굴이다. 굴벽에는 용암이 흐르며 빠져나간 자국이 선명하다. 불타 흐르며 굳어진 부석한 돌 틈에서 물기 머금으며 자라나는 이끼의 생명력이 놀랍다. 한 줄기 빛살이 내뿜는 광채가 동굴 속에선 더욱 찬란하다. 세계 유일의 2차원 동굴인 용암 석회동굴. 석회동굴에서 볼 수 있는 각종 석순과 종유석이 자라고 있다. 희끗한 석회분이 벽면을 군데군데 덮어 벽화를 연상케 하는 동굴 내부. 천정에 대롱처럼 매달린 관상 종유석과 떨어지는 석회수를 한 방울씩 받아들이며 키를 키워가는 석순. 이곳은 쌍용굴. 평소에는 쉽게 접할 수 없는 경이로움이 동굴 관광의 묘미다.
폭염이 내리쬐던 한낮의 더위도 밤바람에 밀려 한풀 꺾인 저물녘. 제주시내 탑동에서 한여름밤을 음악으로 수놓은 해변 예술제가 펼쳐지고 있다. 사람들은 서늘한 바람을 쏘이며 한낮의 더위도 삭혀보고 음악에도 빠져들어 본다. 모처럼 나선 산보길에서 잠시 짬내어 거리 화가 앞에서 얼굴 맡겨 앉아보았다. 여름날의 전경은 아마도 해가 뉘엿뉘엿 이울어가는 석양이 일품이리라. 사그러질 줄 모르고 붉게만 타오르던 태양의 열기도 순해지고 여름밤은 서서히 깊어간다. 한여름밤, 대낮처럼 환히 불밝힌 배들이 바다에 떠있다. 여름 한철, 제주 바다에서는 한치잡이 배들이 어로에 바쁘다. 빛을 따라 회유하는 오징어 떼를 유인하기 위해서 켜놓은 전구들의 현란함이 마치 꽃등처럼 화려하다. 낚시줄을 당겨 올리는 손이 매우 바쁘다. 줄 하나에 여러 가닥 꿰어놓은 미끼에 걸려들어 줄줄이 올라오는 한치들. 투명한 몸통들이 살아 퍼덕인다. 자군의 포구에서는 한치잡이 처리되면은 잡아들이고 말려내고 하는 작업이 계속된다. 자군의 포구와 마주한 차귀도, 4개 무인도로 이루어진 이 섬은 낚시터로 이름난 곳이다. 더위도 한풀 꺾인 듯 이곳 바닷바람이 벌써 시원스럽다. 농담 엷은 수묵화처럼 산안개가 계곡에 번져가기 시작하면 제주섬의 가을은 열려온다. 아침 저녁으로 차가운 공기를 맞은 나뭇잎들이 불그스레 물들어가면 가을은 온 누리에 스며 번진다. 파란 하늘이 한껏 높아진 듯하다. 밤새 찬서리에 놓였다 맞아들이는 따뜻한 햇볕이 물들여 넣는 단풍. 울긋불긋한 단풍 탓인지 성큼 가을이 온 듯하다. 억새꽃 물결 넘실거리는 제주의 가을 벌판. 억새는 산등성이마다 벌판마다 마치 눈밭처럼 희게 덮고 있다. 새파란 바닷빛에 어울리며 가볍게 흔들리는 억새우리. 높아진 가을 하늘에 점점이 구름들이 떠있다. 한여름 열기가 하늘로 퍼져 날아가 버린 듯 가볍게 떠있는 구름들이 홀가분하다. 드높은 가을 하늘을 뒤로 하고 조랑말들이 한껏 살을 찌우는 계절이다. 옛부터 가을은 천고마비의 계절이라 했다. 윤기 흐르는 털이 고운 조랑말들,
너른 평원에서 마음껏 뛰고 달리며 자라나는 모습은 오래전부터 제주의 대표적인 가을 풍경으로 자리 잡아왔다. 조그마한 몸체지만 매우 튼튼하며 주인의 부림을 잘 받아 농사일에도 단단히 한몫했던 조랑말. 이 조랑말들은 이제 제주를 찾는 관광객들에게 부림을 받는다. 관광 승마장을 찾은 관광객들이 조랑말을 타고서 말의 고장 제주의 정취를 맛보고 있다. 느릿느릿 걸음대에 놓는 조랑말, 잔등에서 바라보는 가을 풍경이 한결 새롭다. 바람 많고 여자 많고 돌 많아 삼다도라 불리던 제주도. 제주 사람들은 흔하게 널려있던 돌을 쓸모있게 이용할 줄 아는 생활의 지혜를 터득해왔다. 바다로 쳐들어오던 왜구들을 막고자 바닷가에 쌓았던 성이다. 요즘처럼 제 소유의 밭이나 토지를 지적도로 나타낼 수 없던 시절, 사람들은 크고 작은 돌들로 담을 쌓아 경계를 표시했다. 조선조 때 제주섬에 부임했던 김구 목사가 이 밭담을 쌓게 하여 서로 다툼이 없게 했다고 한다. 이렇게 밭을 빙 둘러가며 담을 쌓아놓은 모습은 제주섬에서만 볼 수 있는 특이함이다. 사람들은 밭에만 담을 쌓은 건 아니다. 조상의 묘소에도 돌담을 장방형으로 쌓아 단정하게 묘소를 돌보아왔다. 제주섬은 조선조 때 제주목과 대정연, 정의연으로 행정 구분이 돼 있었다. 그 당시 현청의 중심구역도 성을 쌓아 방어를 했다. 지금도 그 흔적이 남아 전한다. 돌담 군데군데 돌꽃 피어난 모습이 오랜 세월 비바람에 시달리며 제자리에 있어 왔음을 증명해준다. 돌들은 군사시설물로도 이용됐었다. 외구의 잦은 침입에 시달렸던 신양마을 봉수대. 마을에 위급한 일이 일어나면 이곳에서 봉화를 피워 올렸다. 연대 또한 그 쓰임이 봉수대와 같았다. 마을에 위급한 상황이 일어남을 알리기 위해 쓰였는데 이곳에서는 연기를 피워 올려 신호했다. 서기 1750년대 무렵 만들어졌으리라 여겨지는 이 돌하르방은 어떤 이유로 누구에 의해 만들어졌는지 분명치 않다. 다만 현청의 중심지에서 모두 45개 돌하르방이 자리했었음을 들어 마을의 경계 혹은 수호신 역할을 한 게 아니었나 추측해 볼 뿐이다. 오랜 세월 제주 사람들 손에서 부대끼며 생활 속으로 파고들었던 제주의 돌들. 이곳은 제주섬에서 발굴해낸 형상석들을 모아놓은 곳이다. 한 무더기씩 쌓아놓은 방사탑과 그 위에 얹혀진 얼굴형 상의 돌들. 온갖 애환서린 듯한 표정이 거친 삶 헤쳐나온 제주 사람들을 닮았다. 제주 사람들의 둥지였던 초가 이제는 그 모습을 찾아보기가 힘들어졌다. 제주 초가는 지붕선이 가파르지 않고 유연해서 물매가 곱다. 지붕이 바람에 날리는 것을 막고자 집줄로 꽁꽁 동여매어 단단해 보인다. 너른 마당과 상방이라 불리는 마루를 경계로 나뉘어진 안방과 건너방 곳간 등 옛 살림의 면모를 그대로 보여주는 성읍마을의 초가들. 이 둥지에서 옛 제주 사람들은 영화도 누리고 쇠락도 누리며 오늘에까지 핏줄 이어왔다. 풍요로운 결실의 계절 가을이면 제주섬에서는 고유한 축제가 벌어진다.
매년 10월에 열리는 한라문화제가 그것이다. 탐나 선인들이 이 땅에서 삶을 일군 이래로 오늘날까지 화평하게 살아왔음을 감사드리는 한라 산신제를 시작으로 한라문화제는 펼쳐진다. 조선 영조 때 사람 김만덕은 제주섬에 심한 흉년이 들자 사제를 털어 굶주리는 사람들을 구해냈다. 그녀를 기리는 제례가 한라문화제 기간 중에 올려진다. 또한 사회에 봉사한 기여도가 높은 이를 뽑아 만덕봉사상 시상식도 갖는다. 아, 40여 년 가까이 치러온 한라문화제는 온 도민의 축제다. 봄과 여름 내 땀 흘려 일하고 이제 풍요로운 수확의 기쁨을 함께 나누고자 함이 한라문화제가 갖는 의의다. 그래서 산에 사는 사람, 바다에 사는 사람이 모두 한데 어우러져 축제 한마당을 즐기는 것이다. 옛 사람들이 힘겨루기 놀이로 즐겼던 뜸돌 들기. 동네마다 커다란 왕석을 준비해 두었다가 청년들이 둘셋 모여지면 그 왕석을 들어 올리며 힘자랑을 했었다. 요즘이야 어디 그런 놀이가 행해지겠는가. 옛사람들의 작업복이었던 갑옷을 입은 애띤 소년이 대회에 참석했다. 커다란 왕석을 들고 한껏 힘자랑을 하고 있는 소년이 민속놀이의 맥을 이어준다. 초가지붕을 이을 때 올검에는 집줄을 만들고 있다. 집줄 만드는 일은 온 동네 사람들의 품앗이로 이루어져 왔다. 지금 그 작업을 재현해 보이고 있다. 잘 마른 띠를 손으로 이어주면 다른 한 사람은 외줄을 길게 돌려나가며 만든다. 외줄로 만든 것을 다시 겹으로 꼬아서 보다 튼튼한 집줄을 만들어낸다. 한라문화제의 여우는 밤에도 짙게 깔린다. 시민들은 축등 행렬로서 축제 분위기를 한껏 돋구어 놓는다. 깊어가는 가을밤, 풍요로운 결실에 감사드리며 이웃들의 땀방울도 다시 생각해본다. 푸른 가을 하늘이 드높아지기 시작하면 섬 사람들은 바빠진다. 하루가 다르게 연글어가는 농작물을 거두어들여야 하기 때문이다. 잘 연글어 고개 떨군 조를 베어드리는 농심도 기쁨에 차 있다. 푸석진 흙 속에서 튼실하게 잘 자란 고구마를 캐어내는 손길이 바쁘다. 잠깐 사이 캐어낸 고구마가 수북하게 쌓인다. 제주 섬에는 논이 없다. 벼농사에는 토질이 적합지 않아서 감귤을 재배하는 과수농사이거나 밭농사가 주를 이룬다. 밭작물로서 조와 보리, 콩, 고구마 등이 주요 수입원이 된다. 너른 콩밭을 매면서 벌써 결실의 기쁨이 앞선다. 제주 농가의 가장 큰 수입원이 되는 감귤 농사. 황금색을 빛내며 제주의 가을을 풍성하게 해주는 감귤은 제주섬을 잘 사는 섬으로 만들어 놓았다. 이렇게 열매 맺기까지 고달팠던 노역의 고통은 잘 익은 감귤을 보며 순식간에 사라져버린다. 가을 햇살 아래에서 귤을 따내는 손길이 흐뭇하기만 하다. 따낸 감귤은 크기대로 나누는 선별 과정을 거친다.
큰 것 작은 것들이 따로 포장돼서 전국 각지로 흩어져 나간다. 크고 작은 것들을 정성껏 골라내고 포장하는 손길이 바쁘다. 샛노란 감귤이 사람들 일손을 잡아매두고 어느새 계절은 겨울로 접어든다. 잊고 있었던 겨울을 재촉하는 세찬 바람이 온몸 뒤틀며 물결을 넘실거려 놓는다. 한때의 새순과 한때의 초록이 이제는 낙엽으로 땅속에 파묻힐 것이다. 희끗희끗 눈발 날리는 겨울, 낮게 가라앉는 겨울 공기가 담장을 맴돌아 든다. 제주섬의 겨울은 바람결 끝에 묻어오는 듯 쉥쉥거리는 바람이 낯익다. 산허리에 수북하던 눈이 녹기 시작하면 이제 다시 꽃은 피어난다. 성급히 봄 기운 재촉하듯 눈 속에 피어나는 봄꽃. 봄은 바다로부터 온다. 아직 대지는 잠자고 있고 찬바람은 귓가에서 윙윙 맴돌지만 검정 빛깔 고운 갯바위에는 톳들이 성큼 자라났다. 찬바람에 옷깃 여미며 톳을 베어내는 기쁨이 벌써 겨울을 다 보낸 듯하다. 겨울 속에서 서둘러 청해드리는 봄은 벌써 마음 바쁘게 한다. 누구에게나 주어지는 봄, 여름, 가을, 겨울의 사계절. 매일 떠오르는 아침 해가 또 다른 날의 시작이듯 앞으로도 제주의 사계절은 새로운 날, 희망의 날들로 기쁘게 이어질 것이다.